నేను ఐటీ ఉంటాగా. అట్టపెట్లు పడేయకుండా ఉంచుకోవాలా. ఏదో అంత ఎత్త ముందు కింద కింద ఇవి పెడతారు కనుక అంత ఎత్త పారే మాకమ్మ పారే ఒక పక్కన పెట్టు, మళ్ళీ అట్టపెట్లు వేసి పెడదాం. వాళ్ళని పిలిపించుకొని తీపించుకొని బిగించుకున్నాం. పిలువు అటు పీకెత్తి మళ్ళీ వెళ్ళేది ఇప్పుడు. కింద కొడుతుంది లాగే, కింద కొడుతుంది లాగే. ఏమండి కింద కొడుతుంది. కట్టేస్తున్నా ఇది. మరొకటి బెక్కలేకపోతున్నా అవుతాను నేను. లెగుతుంది వచ్చేస్తుంది, పైన పడుతుంది, పైన అది మడతాయి. ఏం బందోబస్తు వేశారు. ఇంకా ఇటు జరపాలా, పైకి లేకపోతే అది పడుతుంది సన్సైడ్. అది పడుతుంది టీవీది, పడిపోయింది కూడా అది టీవీది అట్ట. డాడీ తీసాను. దానిపైతే ఏంది బాబు ఒక్క ఏరుకుంటావు దెబ్బకని.